자연재난 이렇게 준비해요. 아, 시원해. 역시 더운 여름엔 에어컨이 최고야. 아빠! 더운 날일수록 실내 온도는 외부 온도와 5도 시내외로 유지하는 것이 건강에 좋단다. 전 너무 더워서 제 방에서 낮잠이나 잘래요. 그러지 말고 아빠랑 영화나 한 편 볼까? 에? 우리나라는 저런 지진 안 나겠죠? 우리나라도 언제든지 지진이 날 수 있어. 만약 지진이 난다면 제일 먼저 어떻게 해야 할까? 재빨리 집 밖으로 나간다. 맞죠? 아니. 어? 먼저 당황하지 말고 튼튼한 탁자 밑에 들어가 몸을 숨기는 것이 좋아. 만약 주변에 탁자가 없으면요? 탁자가 없으면 방석 같은 걸로 일단 머리를 보호해야 돼. 그리고 지진 때문에 문이 비틀어져 방 안에 갇힐 수도 있기 때문에 빨리 문을 열어서 나갈 수 있는 문을 확보해야지. 역시 지진은 무서워요. 아, 참, 맞다. 이번 주 숙제 중에 자연재난에 대해 알아보는 것이 있는데 아빠가 좀 도와주세요. 아빠, 자연재난은 미리 막을 수는 없는 거예요? 자연 재난을 막을 수는 없지만 사전에 대비해서 피해를 줄일 수는 있지. 어떤 방법이 있는지 같이 찾아볼까? 먼저 태풍이나 폭염 같은 것은 기상예보를 듣고 미리 준비하는 것이 중요하다고 되어 있구나. 아, 그래서 아빠가 뉴스에서 나오는 날씨 정보를 꼭 보시는 거군요. 그렇지. 비가 심하게 올 땐 강이나 물 근처에 가는 걸 피해야 한단다. 자칫하면 물에 휩쓸릴 수도 있거든. 생각만 해도 무서워요. 아빠, 누나, 둘이서 뭐해? 넌 몰라도 돼. 강이야, 너도 이리 와서 같이 자연재난 예방법에 대해서 공부하지 않으련? 아니요, 됐어요. 지금도 자연재난 예방법은 잘 알고 있다고요. 아, 맞다. 밖에 엄청나게 비가 오던데? 갑자기 웬 비? 오늘의 날씨가... 아빠, 오늘부터 장마가 시작된다는데요. 장마도 위험한 거죠? 맞아. 어? 장마 때는 산사태도 조심해야 하는데 산사태가 나면 근처에서 가장 높은 곳으로 대피하는 것이 안전하단다. 아, 그렇구나. 짜잔! 장마철의 필수품! 이게 바로 자연재난 예방법이지. 짠!